주방에서 필요한 물건들을 찾기 어려워 불편하셨나요? 이제 주방 정리를 더 쉽게 도와줄 마법 같은 솔루션이 있습니다. 그것은 바로 코멧 다용도 냉장고 자석 선반입니다. 이 제품은 냉장고 측면에 간편하게 부착할 수 있어 주방 용품들을 깔끔하게 정리하는 데 안성맞춤입니다. 향신료부터 조리 도구, 종이 타월까지 손 닿는 곳에 배치할 수 있어 시간을 절약하고 주방 동선을 효율적으로 만듭니다. 새로운 주방 정리 솔루션으로 깔끔하고 효율적인 환경을 만드세요. 지금 코멧 다용도 냉장고 자석 선반으로 주방을 혁신해보세요.